오늘은 4월 9일 금요일입니다. 금요일. 여기는 인천 월미도 관광특구 월미도인데 지금 뭐 말로 못하는 그 자동차의 소음으로 아주 큰 문제가 되고 있습니다. 이 월미도에 오는 그 고급 승용차들의 그 머플러의 그 소리가 막 빠바바바바바 하고 막 별의별 소리가 나면서 주민들의 원성이 자자합니다. 고급차인데 이 사람들은 월미도를 스피드웨이로 사용만, 아우토반처럼 스피드웨이로만 사용하지 여기 와서 뭐 커피도 한잔 안 팔아주는 아주 멀찌감치한 사람들이 소음의 주범이 되고 있습니다. 그래서 월미도에 그 많은 주민들이 피해를 보고 있는데 아주 민원이 자자합니다. 그래서 그 월미도 그 놀이공원 사거리에서 제가 잠깐 서 있었는데 수십 대가 지나가면서 막 굉음, 막 폭발음, 뭐 별의별 소리가 다 나서 아주 고급차일수록 소리가 더 큽니다. 예. 그래서 자제해 주시든가 아니면 인천 경찰에서 단속을 좀 해주셨으면 합니다. 너무 시끄럽습니다. 막 차가 한두 대가 아니고 막 거의 뭐 몇백 대가 와서 그렇게 개음을 하고 있기 때문에 여기는 호텔도 있고 또 영업하는 사람들이 많은 지장을 받고 있습니다. 그러니까 하루속히 빨리 단속을 하든지 이 사람들이 그런 그 괴음을 낼 수 있는 그 데시벨 측정을 해서 어느 단속할 거는 확실하게 단속해야 되는데 고급차일수록 더 그렇습니다. 지금까지 특정 경기자가 다 월미도 놀이공원 앞에서였습니다.